প্রিয় দর্শক শ্রোতা, আসসালামু আলাইকুম। সবাইকে ধন্যবাদ ও শুভেচ্ছা জানাইলাম। আমি আমির হোসেন সাগর। আপনারারে এখন যে ভিডিওটা আমরা ধারণ করছি, সিলেট সদর উপজেলা মোগলগাঁও ইউনিয়নর লামাকাজি খিত্তারগাঁও গ্রাম। আপনারা জানেন যে আমার নানা মরহুম শাহ আব্দুল কাদির গত প্রায় দেড় মাস আগে ইন্তেকাল ফরমাইছেন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তার চল্লিশার শিন্নি আমরা আজকে পালিত, আমরা দেখাইরাম আপনারারে যে আসলে গ্রাম অঞ্চলর চল্লিশার শিন্নি কিলা পালন করা হয়। একটু ওই দৃশ্যটাও খালি আমরা আপনারারে দেখানোর চেষ্টা করিয়ার। আশা করি আপনারার ভালা লাগবো। আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারা হয়তো এই ধরনের দৃশ্য অনেকদিন যাবত দেখরা না। আমরা পয়লাও আপনারার কাছে দাবি করবো সিলেট ম্যাগাজিন টিভি থাকি যে আপনারা শেয়ার করবা। এই, এই। এই। এটা খালি জবর না। এই, হাত দিও না। সাইও হাত দিবা। এই। আপনারা দেখউক্কা যে শিন্নি কিভাবে বিতরণ করা হয়, প্রস্তুত আছে শিন্নি। আসসালামু আলাইকুম। আপনার লগে থুড়া কথা আছিল। একটু পরে মাতি। আচ্ছা, সমস্যা আমি আছি। ও সম্পর্কে। আচ্ছা, আমি আছি, বউক্কা আপনি। আচ্ছা। আমি আছি। ভালা আছো? মানুষ আরো লাগাও, মানুষ লাগাও, নিজে মানুষ দেওয়া না হইতো না। লিটন নিবা? তুমি ভালা আছো? খাইছো তো? খাইছো না নিবো? আচ্ছা, আমি আর একবার খাই, আর একবার বই গেলে না কিনা? আমি তো ওখানে দেখলাম যেমন আগে লাগলো, যেন খাইছইন। মেম্বার সাব, কুনতা কউক্কা, আজকে শিন্নি খাইরা কিলা লাগের? আমি একবারে হুরা মতো হুনিয়ার, আমার এবার কান হজাগ আছে। কউক্কা। আপনার পরিচয় পয়লা দেউক্কা। লামাকাজি কয় নং ওয়ার্ড বা? সম্ভাবনা মেম্বার পদপ্রার্থী। কইলাউক্কা। গ্রাম বাংলার পুরানো ঐতিহ্য ধরিয়া রাখার কারণে সব একত্রিত হওয়ার কারণে একটা সুন্দর পরিবেশ হইছে। আমরা সব একত্রিত হইছি শিন্নি উপলক্ষে। আর সব শেষে যে আমরার কাদির চাচার একটা শিন্নি করা হইছে, পরিশেষে তার জান্নাত কামনা করি আমরা, যাতে আল্লাহ তানরে এই উসিলায় তানরে আল্লাহ মাফ করইন, জান্নাত নসিব করইন। এটা আপনারা কইলা গ্রাম বাংলার ঐতিহ্য, এটা তো থাকতে অইবো দুনিয়ায় থাকলে, এটা তো ঐতিহ্য বলতে কিচ্ছু নেই। গ্রাম বাংলার পুরানো ঐতিহ্য, নিরাপদ অনুষ্ঠান। এখন ওটা কইতা পারইন যে ভবিষ্যতে এগু সেন্টারো নি যায় কি, ওটা অইলে সম্ভাবনা বেশি। মানে বাড়ি ঘরো না করি, আমার যেন সেন্টারো করিলাই। হ্যাঁ? এটা থাকের নি, আমরা তো চিন্তা আছি। মানুষ তো আধুনিক অইরা, এখন যদি সেন্টারো লইয়া যাইন গিয়া ওটা। কিতা কইন আপনে? যাই হোক, আপনারা দেখরা, চল্লিশার শিন্নি যেটারে কয়, শিন্নির ভিতরে। লিটনে কুনতা কইতা নি বা? কইলে একটু কষ্ট করি যাইতাম আগে আমি ও সাইডে। কিতা কও? কইতা নি তাইন? কইতা নায় নি? এখানেই তো হবে। বাইরো, বসো না নি? চান্স পাইছো না? ও ভাই, ও তো, ভাই, জাগা আছে তো। ও লাস্ট ইয়ার খালি নাই নি? লাইভ চলে ভাই। হ্যাঁ, লাইভ চলে। না, মানুষ বেশি, তারা সার্ভিসম্যান কম। ও, সার্ভিসম্যান বলে আনলাই না কেনে? না, না, তোমরা আও গিলাই না, চল্লিশার শিন্নি। হয়। বক্তব্যটা দেওয়াই আগুয়াইয়া। কোনটা কও? আইজ তো তোমারে বড় সুন্দর লাগের বা। উপজেলা চেয়ারম্যান সাবর লাখান লাগের। আপনার তো সাংবাদিক, ঠিক আছে, আসলে টেনশন। না বা, করতেন লই দেন। বাদে কইবা, মামা বালা নি? কিতা করে? খানি তো দে। খানি দিরা। পানির ব্যবস্থা নাই, পানি শেষ হয়ে গেল। পানি শেষ হয়ে গেছে, পানি তা মোটরের লাইনও লাগাইলা নাকি? খুব সুন্দর পরিবেশে জিয়াফত ইটারে কয়, চল্লিশার শিন্নি, চল্লিশার শিন্নি বিতরণর এখানে খাওয়ানি অর। আগে আমরা দেখতাম চল্লিশার শিন্নি বাঁশো বইয়া খাইতা। আপনারার মনো আছে কিনা জানি না, তবে আমার মনো আছে, আমরাও বাঁশো বইয়া খাইছি। বাড়ির উঠানো বাঁশ থাকতো এবং বাঁশো বইয়া, লেটা খাইয়া বইয়া মানষে শিন্নি খাইতা। আর এখন চেয়ার টেবুল অই গেছে। আমি ভালা আছি। যারা লাইভো আছইন, তারা হকলরে ধন্যবাদ জানাইরাম। সুনামগঞ্জ জেলা নিউজো আছইন, আশা করি ভালা আছইন আপনারা। এখন বেশি বাচ্চা বইছেন, খেয়াল রাখিও না। শিন্নি খাইরা, আপনারা দেখরা, বইয়া শিন্নি খাইরা। মাহবুবর ভাই লইয়া খাইও, নিজর মনো করি খাইও, শরমাইও না, এ? আনসার ভাই, আপনি কি আমার মেসেজ দেখতে পাইতেছেন? হ্যাঁ ভাই, দেখতে পাইতেছি, অবশ্যই দেখলাম। সুমন আহমেদ, মিস you Bangladesh. হ্যাঁ, অবশ্যই। কিতা বেটা, ভালা নি? হ্যাঁ? ভাই, ভালা নি? হয়, কিতা করে? ও, একটু আগে লাইভো আছলাম, দেখছি আপনারে। দেখি দেখি আইছিস না কিনা? আচ্ছা, আচ্ছা, thank you. যাই হোক, প্রিয় প্রবাসী ভাই অকল যারা আছেন, তারা হয়তো এটা খুব বেশি মিস কররা। আমরা জানি যে আপনারা খুব বেশি মিস করবা। চল্লিশার শিন্নি আমরা আগে যখন খাইতাম, তখন আলাদা একটা উৎসবমুখর পরিবেশে অইতো। নিচে বইয়া, বাঁশো বইয়া গ্রাম অঞ্চলর মানুষ আইতা, এই উঠোনো বইতা। কিন্তু এখন দেশ উন্নতি অইছে, মানুষও উন্নতি, মানুষরও ডিজিটাল মন মানসিকতা, যার ফলে এখানো দেখা চেয়ার, বাঁশর পরিবর্তে চেয়ার দেখায়। তবে আমরা যারা আগর যারা আছইন, তারার অবশ্যই কিবা মনো আছে, মনো থাকলে আপনারা কমেন্ট করবা যে বাঁশো বইয়া আপনারা খাইছিলা নি। আমরা আশা করি আপনারা মনো করবা। বাঁশো বইয়া যারা খাইছিলা, যারা মনো আছে নি, আমরা একটু চাই আপনারা কমেন্ট করবা। জিয়াফত পয়েন্টরে চল্লিশার শিন্নি। Just walk up. মোটামুটি প্রায় 1.5 লক্ষ টাকার গরু দিয়া শিন্নি করা অইছে। সদর উপজেলা মুগলগাঁও ইউনিয়ন, কিত্তারগাঁও গ্রামর শাহ আব্দুল কাদির সাহেবের চল্লিশার শিন্নি বিতরণ, আমার নানা, আপনারা অনেকেউ চিনেন। যাই হোক, আপনারা সব ভালা থাকুক, আমরা বিদায় নিরাম গি। কিলা লাগছে কমেন্ট করবা আশা করলাম। খাইবা রে? প্রিয় দর্শক শ্রোতা, আমরা দেখানির চেষ্টা করলাম গ্রাম বাংলার ঐতিহ্যবাহী, আমরা যে বাঁশো বইয়া যে জিয়াফত খাইতাম, যে শিন্নি খাইতাম, এই শিন্নিটা আমরা এখন চেয়ারো বইয়া খাইরাম। আপনারা যারা আগে দেখছইন, আগে খাইছইন, তারার মনো আছে না জানি না, তবে আমি মনো করাইয়া দিলাম। আমার প্রবাসী ভাই বন্ধু করে গ্রামর দৃশ্য দেখাইলাম। আপনারা অবশ্যই গ্রামর এই সমস্ত দৃশ্যগুলা মিস কররা, দেশর দৃশ্যগুলা মিস কররা। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর সবসময় কিন্তু এই ধরনর বাস্তব দৃশ্যগুলা আপনারারে দেওয়ার চেষ্টা করি এবং বাস্তব ভিডিওগুলা বানাইয়া দেওয়ার চেষ্টা করি। ধন্যবাদ সকলরে, ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, ভিডিওটা বেশি করি শেয়ার করি দিবা। ভালা আছো তো? খাইছো, খাইলিছো তো, খাইলিছো তো? খাইয়া যাইও, খাইয়া যাইও, হ্যাঁ? তারারে একটু দেখিয়া দেও না তো, তারা ফলা টেবিলো বইছইন একটু। এখন একটু দেখিয়া দিও বে, ফলা টেবিলো তারা বইছইন, একটু বেশি খাইবার লাগি। হয়, হয়। ও যে আর জানাজা দেখছিলাম যে আমি তো খুঁজছি না। হয়, হয়, হয়। যা বেটা। ও, জুল দেবো আনো। জুল তো নাই দেখি। উকাই গেল নি বে? তরকারি উকাই গেল দেখি।